नाजरीन अस्सलाम वालेकुम। भैंसा अपडेट न्यूज़ में आप तमाम का खैर मकदम है। भैंसा गवर्नमेंट एरिया हॉस्पिटल का रुकन असम्बली मधोल पवार रामाराव पटेल ने आज दौरा करते हुए मरीजों को फ्राहम की जाने वाली तिब्बी खिदमात से मुतालिक तफसीलात डॉक्टर्स और अमले से दरियाफ्त की और मरीजों से भी तबादले ख्याल किया। इस मौके पर एरिया हॉस्पिटल सुपरिटेंडेंट डॉक्टर काशीनाथ और दीगर डॉक्टर्स व स्टाफ भी मौजूद था। ఇక్కడ ఏదైతే ఫ్లోటింగ్ ఉంది బస్ స్టాండ్ది ఆ ప్రాబ్లం పోవాలని కూడా చూస్తున్నాము. అది త్వరలోనే అవి అయిపోతుంది. అన్ని రకాలుగా ప్రభుత్వం కూడా హాస్పిటల్ డెవలప్ చేయాలని ఉంది. మా ఉద్దేశం కూడా హాస్పిటల్ డెవలప్ చేయాలని. దానికోసం మీకు అందరికీ ఒకటి మా ఫ్యామిలీ మెంబర్స్ లాగా మీకు అందరికీ చెప్తున్నాను. అందరు చక్కగా నడిపి నేను రిపేర్ చేస్తున్నాను. చిన్న చిన్న ఇష్యూ కూడా చేసుకుంటాం. అంటే అపోజిషన్ వాళ్ళు కూడా ఉంటారు, దానికి ఇష్యూ క్రియేట్ చేస్తారు. అటువంటి ఇష్యూలో మనం ప్రొటెస్ట్ చేసుకుంటాం. ఇష్యూ చేయకుండా చూడండి, హాస్పిటల్ బాగా నడాలి, మీద వాళ్ళకు మనం సాయం చేయాలన్న ఒకటే ఉద్దేశం. దానికోసం మీరు అందరికీ కొత్త సంవత్సరం శుభాకాంక్షలు చేస్తూ నెక్స్ట్ మీటింగ్ డాక్టర్స్ ఎప్పుడు పెడతారు? ఆల్ డాక్టర్స్ అవైలబుల్. మీరు 9 o'clock పెడితే 9 o'clock వస్తుంది, 10 o'clock పెడితే 1 o'clock అంటే 1 o'clock వస్తుంది. ఆల్ డాక్టర్స్ नाजरीन आपके अपने YouTube चैनल भैंसा अपडेट न्यूज़ को लाइक, शेयर और सब्सक्राइब जरूर करें।